1 2 3ฮะใบสู้ใบ2 2 2 2 2 4 2 3 6 2 18 2 5 10 2 6 12 2 7 14 2 8 16 2 9 18 2 11 2ใบสู้ใบ3 3 1 3 3 2 6 3 2 9 3 4 12 3 5 15 3 6 18 3 7 2 1 2 8 2 4 2 9 2 10 2 11 10ใบสู้ใบ4 4 4 4 2 8 4 3 12 4 4 16 4 5 24 6 24 4 7 18 4 8 32 4 9 36 41 40ปันสู้บาง5 5 1 5 5 2 10 5 35 5 4 2 5 5 2 5 5 6 30 5 7 35 5 8 40 5 9 45 51 50ไปสู้ไป6 6 6 2 18 6 2 12 6 2 12 6 3 18 6 4 24 6 5 30 6 6 36 6 7 43 6 8 48 6 9 54 6 11 60ไปสู้ไป7 7 1 7 7 2 14 7 3 2 1 7 4 32 7 5 45 7 6 42 7 7 49 7 8 56 7 9 62 7 11 70เอา8 8 1 8 8 2 14 8 2 16 8 2 16 8 3 24 8 4 32 8 5 45 8 5 40 8 5 40 8 6 48 8 7 56 8 8 64 8 9 72 81 80ไปสู้บาง9 9 1 9 9 2 14 9 2 18 9 2 18 9 3 21 27 9 3 27 9 4 32 36 94 36 9 4 36 9 5 45 9 6 54 9 7 63 9 8 72 9 9 81 90 90บาง1080 80 41 42 43 34 44 40 45 50 16 17 17 18 80 9 90 11 100ภาษาอังกฤษนะจ๊ะ100น่ะ100ว่าทะเล